మహబూబాద్ జిల్లా వ్యాప్తంగా ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. ఉదయం నుండి ఉక్కపోత తీవ్రంగా ఉండడంతో ప్రజలు తీవ్ర ఇబ్బందులు పడ్డారు. ఈ వర్షంతో వాతావరణం చల్లబడి ప్రజలు ఉపశమనం పొందారు. మహబూబాద్ జిల్లా కేంద్రం కేసముద్రం, నెల్లికూదూరు, కొత్తగూడెం, గంగారం మండలాల్లో సుమారు గంట పైగా భారీ వర్షం కురిసింది. ఈ వర్షానికి మహబూబాద్లోని పలు రహదారులు, ఆర్టీసీ బస్టాండ్లు, తహసీల్దార్ కార్యాలయం ఆవరణలో వరద నీటితో నిండిపోయింది. వ్యవసాయ మార్కెట్ కార్యాలయంలోకి వరద నీరు చేరింది.